ކާއިނާތުގެ ކޮންމެ ދިމާލަކަށް ނަޒަރު ހިންގާލިޔަސް ފެނިގެންދަނީ އަޖައިބު ކުރަނިވި މަންޒަރެކޭ. ބިޔަވެގެންވާ ކައުނުގާ އެކަތި އަނެކެއްޗާ ގުޅި ލާމެހިފާވާ ބަދަހި ގުޅުމެއް. މާސިންގާ ބޮޑެތި އެތައް މިލިއަން މަޚުލޫޤާތެއް ޖައްވުގާ ދައުރުވަމުން އެނބުރެމުން ދާއިރުވެސް، އެއިން ހަމަ އެކަތިވެސް އެއަށް ކަނޑައެޅިފާވާ މަގުން ކެހިގެން ނުދާތަނެއް. އެތައް އަހަރަކު، އެތައް ފަހަރަކު ދައުރުވުމަށް ފަހުގާވެސް، އެވަގުތެއްގާ ހުންނަންޖެހޭ މަންޒިލެއްގާ، ހުންނަންޖެހޭ ދުރުމިނެއްގާ ހުންނަތަނެއް. ފަޅި ސިކުންތެއްގެ މިންވަރުވެސް ތަފާތުވުމެއް ނެތިއޭ. وهو الذي خلق الليل والنهار والشمس والقمر كل في فلك يسبحون. އޭ ބުއްދީގެ އަހުލުވެރިންނޭ! މިއިން ކޮންމެ ކަމަކަށް ވިސްނާ ފިކުރު ހިންގާލުމުން ވެސް ދޭހަވާ ވަރަށް ބޮޑު ޙަޤީޤަތެއް އެބައޮތް. އެއީ މުޅި ކާއިނާތުގާވާ އެންމެ ބޮޑު ޙަޤީޤަތް. ކައުނުގެ ވެރި ރައްބުގެ އެއްކައުވަންތަކަމާ ގަދަ ކީރިތިވަންތަކަން. އެ މަތިވެރި އިލާހާ ކާއިނާތުގެ ކުދި ބޮޑު އެންމެހާ ތަކެއްޗާ ދެމެދުގާވާ އެންމެ މަތިވެރި ގުޅުން ކަމުގާވާ ލޯބީގެ މަތިވެރި ގުޅުން. މުޅި ކައުނުގާ ހިނގަމުންދާ ކުދި ބޮޑު އެންމެހާ ޙަރަކާތެއްމެ ދޭހަކޮށްދެނީ މި މަތިވެރި ޙަޤީޤަތް. ކާއިނާތުގާވާ ކޮންމެ އެއްޗެއްގެ ކޮންމެ ހަނުހުރުމަކީ، ކޮންމެ ޙަރަކާތަކީވެސް އެތަކެތީގެ ވެރި ރައްބުދެކެ ވާ މަތިވެރި ލޯބީގެ އަސަރު. މުޅި ކައުނުން މި ފެންނަނީ އެ މަތިވެރި އިލާހުގެ ލޯބީގާ މުޅި ކާއިނާތު ޤުރުބާންވަމުންދާ މަންޒަރު. ކެހިވެރިކަމުގެ ވަގުތީ ދުނިޔެ ދައްކަމުންދާ ދަޅަތަކަށް ހެއްލިފާވާ އިންސާނާއެއް. މި މަތިވެރި ޙަޤީޤަތާމެދު އެއްފަހަރުވެސް ތިމާ ވިސްނާލިން ހެއްޔޭ؟ ދަންނާށޭ، ތިމާގެ މައިންބަފައިންނާ، އަނބިދަރީންނާ، މުދަލާ، ގެދޮރު ދެކެވާ ލޯތްބަށްވުރެ މާތް ﷲ ދެކެވާ ލޯބި އިސްކޮށް، ތިމާގެ އެންމެހާ އެދުންތަކެއް މާތް ﷲގެ ލޯބީގާ ޤުރުބާންކޮށްފުމަށް ދާންދެން، ތިމާ ޙަޤީޤީ އީމާނަކުން އީމާންވީ ކަމުގާ ނުވާނެތޭ. އިސްވެ ބަޔާންކުރެވުނު އުޞޫލާ ތިމާގެ ޢަމަލާ އަޅާކިޔާލުމުން ތިމާގެ ހިތުގާވާ އީމާންކަމާ މާތް ﷲއަށްވާ ލޯބީގެ މިންވަރު އަމިއްލައަށް ވަޒަން ކުރެވޭނެ ކަމުގާ ދެކެމޭ. ނިކަން ދެކެބަލާށޭ. ތިމާ ލޯބިވާ ފަރާތްތަކުގެ ރުހުން ހޯދުމަށް މާތް ﷲގެ އަމުރުފުޅުތަކަށް ފުރަގަސްދިނީ ކިތައް ފަހަރު ހެއްޔޭ؟ މާތް ﷲގެ ގެކޮޅު ކަމުގާވާ މިސްކިތްތަކުން އެކަލާނގެއަށް އަޅުކަން ކުރަން އައުމަށް ގޮވަމުންދާ އަޑު ތަކުރާރުކޮށް އިވެމުން ދިޔަ ހިނދުގާވެސް، އެ އަޑަށް ބީރު ކަންފަތެއްދީ، ތިމާގެ އެކުވެރިންނާއެކު ކުޅިވަރާ، މަޖަލާ، ސަކަރާތުގާ ހޭދަކުރީ ކިތައް ދުވަސް ހެއްޔޭ؟ މުދަލުގެ ދަހިވެތިކަމުގާ ޙަރާމެއް ޙަލާލެއް ބެލުމެއްނެތި އެއްކުޅައީ ކިހާ މުދަލެއް ހެއްޔޭ؟ މާތް ﷲ ޙަރާމް ކުރައްވާފާވާ ރިބާޔާ، ޖުވާޔާ، ބަނގުރަލާ، އޫރުމަހުގެ ވިޔަފާރިކުރުން ހުއްޓާނުލެވިގެން ތިޔަ އުޅެނީ ވިޔަފާރިއަށް ގެއްލުންވެ، ބަނގުރޫޓު ވެދާނެތީ ނޫން ހެއްޔޭ؟ ރިބާ ޙަރާމް ކުރެއްވި ވާހަކަ މީހަކު ދައްކާ އަޑު އިވުނަސް، އެއަށް ބީރު ކަންފަތެއް ދީގެން ތިޔަ އުޅެނީ، އެކަމުގާ މާތް ﷲ ލޯބިވޮޑިގަންނަވާ ގޮތް ހަމަ ނޭނގޭތީ ހެއްޔޭ؟ ނޫނެކޭ. މާތް ﷲގެ ލޯބީގެ ކުރިމަތީގާ މުދަލަށް އޮންނަ ލޯބި އިސްކުރެވެނީއޭ. އޭ މުސްލިމް ޒުވާނާއޭ! މުޅި ކާއިނާތުގާވާ ހުރިހާ އެއްޗެއް އެތަކެތީގެ ވެރި އިލާހުގެ ލޯބީގާ ތަސްބީޙަ ކިޔަމުންދާ ހިނދު، ތިބާގެ ޙަރަކާތްތައް ތިޔަ ހުރީ މާތް ﷲ ލަޢުނަތްލެއްވި ޝައިޠާނާގެ ދުންމާރިއަށް ފައި ހަމަކުރުމުގާ ހެއްޔޭ؟ ފާޙިޝް ލަވަތަކާ ދޭދޭ ޖިންސުގެ މަސްހުނިކަމުގާ ހޭބޯ ނާރާ ނަށަމުން އެނބުރެމުން ދާއިރު، ތިބާގެ ހިތުގާ ﷲއަށް ލޯބި ކޮބާ ހެއްޔޭ؟ ލޮބުވެތި އަޚުންނޭ! ޙައްޤު ގޮތުގާ މާތް ﷲއާ އެކަލާނގެ ރަސޫލާއަށް ލޯބިވެ، އެ ލޯބީގާ ޤުރުބާން ވަމާ ހިނގާށޭ. އެހެނިހެން ފަރާތްތަކަށް ތިމާގެ ހިތުގާ މި ލޯބިން އެއްވެސް ޖާގައެއް ނުދެމާ ހިނގާށޭ. ﷲއާ އެ އިލާހުގެ ރަސޫލާއަށް ނަފްރަތު ކުރާ ފަރާތްތަކަށް ހިތުގާ އެއްވެސް ޖާގައެއް ނުދެމާ ހިނގާށޭ. މާތް ﷲ އެކަލާނގެ ދީނުގާ ކަނޑައަޅުއްވާފާވާ ހަމަ ކޮންމެ ކަމަކަށް ހިތުގެ އެންމެ އަޑީން އާނއެކޭ ބުނަމާ ހިނގާށޭ. އެފަދައިން މާތް ﷲ ބާވާލެއްވި މަތިވެރި ޝަރީޢަތާ ޚިލާފް ހަމަ ކޮންމެ ކަމަކަށް ނޫނެކޭ ބުނަމާ ހިނގާށޭ. ކުރެވިފާވާ ކުށްފާފަތަކުން ތައުބާވެ، ޙަޔާތުގެ ހުންގާނު މާތް ﷲގެ ސީދާ ރާސްތާއަށް އަނބުރާލަމާ ހިނގާށޭ. އީމާންކަމުގެ ފޮނި މީރުކަމާ ލައްޒަތު ޙާޞިލްވާނީ އޭރުން. ފަހު މަންޒިލްގާ ޢިއްޒަތާ ކަރާމާތް ލިބޭނީ އޭރުން.